އައްސަލާމު ޢަލައިކުމް. އާދެ، އެޗްޕީއޭގެ ފަރާތުން ތައްޔާރު ކުރެއްވި މި ޑައެޓްރީ ގައިޑްލައިންގެ މި ފަހަރު މި އަށްވަނަ ސެޝަނެއް ގޮތަށް އަޅުގަނޑު މި ކިޔާދެނީ މޭވާޔާ ތަރުކާރީ ކެއުމުގަ ހިމެނުމަށްޓަކައި އެބޭފުޅުން ދެއްވާފަ ހުރި އިރުޝާދުތަކަށް. އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ މި ތަރުކާރީއާ މޭވާ މި ކެއުމުގެ ތެރޭގަ ހިމެނުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އެބޭފުޅުން ފާހަގަކުރައްވާފަ އެބަވޭ. އެގޮތުން ބަލާއިރު މި ތަރުކާރީއާ މޭވާ މި ކެއުމުގެ ހިމެނުމުގެ ސަބަބުން މި އަޅުގަނޑުމެން މި ކްރޯނިކް ދިގުދެމިގެންދާ ފަދަ ގޮތެއްގަ މި ހުންނަ ބައެއް ބަލިތަކަށް، މިސާލަކަށް ކެންސަރ، ހާޓް ޑިސީސް، މި ހިތުގެ ބަލިތައް ކަހަލަ ބަލިތަކަށް މި ވަރަށް ބޮޑަށް މި ދިމާވުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް ކުޑަކޮށްދޭ ކަމަށް އެބޭފުޅުން ފާހަގަކުރައްވާފަ އެބަވޭ. އެއާއެކީގަ މި ތަރުކާރީއާ މޭވާގަ ފުދޭވަރަކަށް ބޮޑަށް އެންޓި އޮކްސިޑެންޓް ހިމެނޭ ކަމަށް އެބޭފުޅުން ފާހަގަކުރައްވާފަ. އެއީ މި ސަބްސްޓެންސެއް އަސްލު އެއީ މި ހަށިގަނޑުގެ މި ސެލްތަކަށް މި ސެލްތައް މި ރައްކާތެރި ކުރުމަށްޓަކާ މި ބޭނުން ކުރެވޭ މި އެއްޗެއް މި އެންޓި އޮކްސިޑެންޓަކީ ސަބްސްޓެންސެއް ހަށިގަނޑު ތެރޭ ހުންނަ. އެހެންވީމަ މީތި މީގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި ކެންސަރުގެ މައްސަލަތަކާ ހިތުގެ ބަލިތަކަށް ވަރަށް ބޮޑަށް މި ޖެހުމުގެ ފުރުސަތު ކުޑަކޮށްދޭ ކަމަށް އެބޭފުޅުން މި ފްރުޓްސް ތަރުކާރީއާ މޭވާ ބޭނުން ކުރުމުގެ ސަބަބުން އެބޭފުޅުން ފާހަގަކުރައްވާފަ އެބަވޭ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކުރައްވާފަ އެބަވޭ އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މި ލިބެން މި ހުންނަ ތަރުކާރީއާ މޭވާގެ ބާވަތްތަކީ މި އާންމު ގޮތެއްގަ ހަމަ މި ދެންނެވި ގޮތަށް އެންޓި އޮކްސިޑެންޓްސް ވަރަށް ބޮޑަށް ހިމެނޭ އެއްޗިތަކެއް ކަމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ރާއްޖޭގެ ލޯކަލީ މި ލިބެން ހުންނަ އެއްޗިއްސަށް ބޮޑަށް އިސްކަން ދިނުމަށް އެބޭފުޅުން ފާހަގަކުރައްވާފަ އެބަވޭ. ދެން އެއާއެކީ މި އެވިޑެންސްގެ ގޮތުގަ، އެވިޑެންސެއްގެ ގޮތަށް މި ފަހުގެ ދިރާސާތަކުން ފާހަގަކުރައްވާ ގޮތުގަ މި އަޅުގަނޑުމެން ސަޕްލިމެންޓުގެ ގޮތުގަ މި އެންޓި އޮކްސިޑެންޓް ބޭނުން ކުރުމުގެ ބަދަލުގަ މި ހަމަ ޤުދުރަތީ ގޮތުން މި އުފެދިފަ ހުންނަ ތަރުކާރީއާ މޭވާ ބޭނުން ކުރުމުގެ ސަބަބުން މާ ރަނގަޅަށް މި އެންޓި އޮކްސިޑެންޓް ލިބިގެން ދާ ކަމަށް އެބޭފުޅުން ފާހަގަކުރައްވާފަ އެބަވޭ. އެހެންވީމަ މި ތައްޔާރީ މި އެންޓި އޮކްސިޑެންޓް ބޭނުން ކުރުމުގެ ބަދަލުގަ ތަރުކާރީއާ މޭވާއަށް އަޅުގަނޑުމެން ދިއުމަށް އެބޭފުޅުން ބޮޑަށް އިރުޝާދު ދެއްވާފަ އޮތީ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކުރައްވާފަ އެބަވޭ މި ފްރުޓްސް ތަރުކާރީއާ މޭވާއަކީ މި ހަމައެކަނި މި އެންޓި އޮކްސިޑެންޓް ހިމެނޭ އެއްޗެއް ނޫން ކަމަށާ، އޭގެ އިތުރުން އޭގެން އިތުރު ނިއުޓްރިއެންޓްސް ވެސް އެއިން ދޭ ކަމަށް އެބޭފުޅުން ފާހަގަކުރައްވާ. އެގޮތުން ބަލާއިރު އެބޭފުޅުން ފާހަގަކުރައްވާ ފޮލޭޓަކީ މި ވިޓަމިން B9ގެ ވައްތަރެއް. އެއީ އަސްލު އެއަކީ މި ޑީއެންއޭއާ ހަށިގަނޑުގެ މި ރެޑް ބްލަޑް ސެލް، ރަތް ސެލް މި ގްރޯތް ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ އެއްޗެއް ކަމަށް ފާހަގަކުރައްވާ. ދެން އެއާއެކީގަ ދެން މިއޮތީ މެގްނީޒިއަމް. މެގްނީޒިއަމަކީ އަސްލުގަ ހަށިގަނޑުގެ މަސްތަކާ މި ނާރުގެ މި މައްސަލަތަކަށް ހައްލު ކުރުމަށް މި ދުޅަހެޔޮކަމަށް ވަރަށް މުހިއްމު އެއްޗެއް ކަމަށް ފާހަގަކުރައްވާ. ދެން އެއާއެކީ މިއޮތީ ޕޮޓޭސިއަމް. ޕޮޓޭސިއަމަކީ މި ހަށިގަނޑުގެ މި ފްލުއިޑް ބެލެންސް ކުރުމަށްޓަކާ، ބްލަޑް ޕްރެޝާ މި ބެލެންސް ކުރުމަށްޓަކާ، އަދި އޭގެ އިތުރުން ނާވްގެ ފަންކްޝަންތައް މި އަނެއް ކުރުމަށްޓަކާ ވެސް ވަރަށް މުހިއްމު އެއްޗެއް މި ޕޮޓޭސިއަމްއަކީ. ދެން އެއާއެކީގަ އެބޭފުޅުން ފާހަގަކޮށްފައިވާ މި ޑައެޓްރީ ފައިބާގެ ވާހަކަ. އެ އަސްލު އޭތި މި ފައިބާގެ ސަބަބުން އަސްލު ހަށިގަނޑުގެ މި ހުންނަ ޑައިޖެސްޓިވް ސިސްޓަމް، މި ހަޖަމު ކުރުމުގެ ނިޒާމް، އަޅުގަނޑު ދިވެހިން ދަންނަވާ ހަޖަމު ކުރުމުގެ ނިޒާމަށް ވަރަށް ބޮޑަށް މި ހެލްތީ ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދޭ. އެއާއެކީގަ މި ބްލަޑް ޝުގާ ކޮންޓްރޯލް ކުރުމަށްޓަކާ ވެސް ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ ކަމަށް އޮތީ ފާހަގަކޮށްފަ. ދެން އެއާއެކީގަ ވިޓަމިން އޭ އަޅުގަނޑުމެން ހަމަ ކުރުކޮށް ދަންނަވާ ވިޓަމިން އޭ އަކީ މި ހަށިގަނޑުގެ އިމިއުނިޓީ، ދިފާއީ ނިޒާމް ވަރުގަދަ ކުރުމަށްޓަކާ އަދި އެއާއެކީގަ ހަމަ މި ހަށިގަނޑުގެ އުފެދުމަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދޭ. ދެން ސީ، ވިޓަމިން ސީ އަކީ މި އަޅުގަނޑުމެންގެ މި ހަމަ ދިފާއީ ނިޒާމަށް ހަށިގަނޑަށް މި އަޔަން އެބްޒޯބް ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ. ކަށިތަކުގެ ސިއްހަތަށް ވަރަށް މުހިއްމު އެއްޗެއް. ދެން ވިޓަމިން ކޭ އަކީ އަޅުގަނޑުމެން މި އާންމު ގޮތެއްގަ ބްލަޑް ކްލޯޓިން، މި މިސާލަކަށް ތަންތަން ކަނޑައިގެން ދިއުމުގެ ސަބަބުން އަވަހަށް މި ލޭ މަނާ ކުރުމާ މިކަންކަމަށް އެހީތެރިވެދޭ. މި ކަށިތަކުގެ މަސްތަކަށް ވެސް ކަންކަމަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން ފޯރުކޮށްދޭ އެއްޗެއް ގޮތުގަ ފާހަގަކޮށްފަ މި އޮތީ. އެހެންވީމަ ޖުމްލަ ގޮތުގަ މި ފާހަގަކޮށްފައި މި ފޮލޭޓް، މެގްނީޒިއަމް، ޕޮޓޭސިއަމް، ޑައެޓްރީ ފައިބާ، ވިޓަމިން އޭ، ސީ، ކޭ، މި ހަތަރު މާއްދާއަކީ އަސްލު ޖުމްލަ ގޮތެއްގަ ހަށިގަނޑުގެ ހަމަ ވަރަށް ގިނަ ކަންކަމަށް މި ފަރުވާ ލިބިގެން ދާ ފަދަ ކަންކަން ހިމެނޭ މި ނިއުޓްރިއެންޓްސްގެ ގޮތުގަ ފާހަގަކޮށްފަ މި އޮތީ. އެހެންވީމަ އަޅުގަނޑު ކެއުމުގެ ތެރޭގަ ފްރުޓްސް އެންޑް ވެޖިޓަބަލް، ތަރުކާރީ މޭވާ ހިމެނުމުގެ މުހިއްމުކަން މި ފާހަގަވެގެން އެބަދޭ. އެއާއެކީގަ މި ސެޗުރޭޓެޑް ފެޓްސްގެ ގޮތުގަ މި ލޯ، އޭގެ ސަބަބުން އަސްލު މި ސެޗުރޭޓެޑް ފެޓްސް ވަރަށް ދަށްކޮށްދޭ ކަމަށް ފާހަގަކޮށްފައިވޭ. ސެޗުރޭޓެޑް ފެޓްސް އަކީ އާންމު ގޮތެއްގަ މި އަޅުގަނޑު މި ކިޔާ ބޭޑް ކޮލެސްޓްރޯލް، ހަށިގަނޑަށް މި ގެއްލުންދޭ ކޮލެސްޓްރޯލްގެ ބާވަތެއް މި. މި ބައިވެސް މީގެ ސަބަބުން ދަށްކޮށްދޭ. ކޮންމެސް ވަރަކަށް ފެޓްގެ ޕަސެންޓޭޖް އެބަ ހުރޭ ތަރުކާރީ މޭވާގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ނޯމަލީ ތައްޔާރީ ކާނާގެ މި ބޭނުންކުރާ، މި ބޭނުންކުރުމުގެ ސަބަބުން މި އަންނަ މި ސެޗުރޭޓެޑް ފެޓްސް އަށް ވުރެ ވަރަށް ކުޑަ މިންވަރެއް މީގަ މި ހިމެނިގެން ދާ ކަމަށް އެބަ ފާހަގަކޮށްފަ މި އޮތީ. ދެން މި ފާހަގަކޮށްފަ މި އެއްކަމަކީ އަޅުގަނޑުމެން ސީޒަނަލީ އަޅުގަނޑުމެން މި، އަޅުގަނޑުމެން ދިވެހިން ދަންނަވާކަށް އަޅުގަނޑުމެން މި އެކި ދުވަސްމަތިން މި ހެދޭ ކަހަލަ މި ބާވަތްތަކުގެ މޭވާ އޭގެ މޭވާ މި ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑުމެން ހާއްސަ ގޮތަކަށް މިސާލަކަށް މި އަނެއް މި ކަރާއަކީ ވަކި މޫސުމަކަށް ހެދޭ އެއްޗެއް. މި އަނބަކީ ވަކި މޫސުމަކަށް ހެދޭ. ދިވެހިރާއްޖޭގެ މި އެކި މޫސުންތަކާ ގުޅިގެން މި އަންނަނީ މި ދެ ބާވަތް. ދެން ވަރަށް މުހިއްމު އެއްޗެއް ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. އެމަ މީގެ ފުލް ބެނެފިޓްސް، މީގެ އެންމެ ފުރިހަމަ ގޮތުގަ މިތަކެތި ބޭނުންކުރަން ބޭނުންފުޅުވަނީ ކަމަށް ވާނަމަ އަސްލު އެބޭފުޅުން ފާހަގަކުރި ތަރުކާރީ މޭވާ މި ޑީޕް ފްރައި ކުރުމުގެ ބަދަލުގަ ނޫނީ އެއަށް ހަކުރު ބޭނުން. މިސާލަކަށް އަޅުގަނޑުމެން ވަރަށް ހެލްތީކޮށް އަޅުގަނޑުމެންނަށް މި މިސާލަކަށް ތައްޔާރުކޮށްލެވިދާނެ، ވަރަށް ހެލްތީކޮށް ނޫން ގޮތަކަށް ވެސް އަޅުގަނޑުމެން ތައްޔާރުކޮށްދާނެ. ކަރާ ފަނި ތައްޔާރުކޮށް އޭގެ ތެރެއަށް ހަކުރު އަޅާ ގިރާލީމަ ހިސާބުން ފެށިގެން އޭގެ އަސްލު އޭގެ މުހިއްމުކަން ގެއްލިގެން އެދިޔައީ. އަނބު މިސާލަކަށް އަނބު ފަނި ގިރުއްވާއިރުގަ ހަމަ ނޯމަލީ ހަކުރު ނާޅާ ގިރުއްވީމަ އެ އެހެން އެންމެ ފްރެޝްކޮށް އެހުރީ. އެކަމަކު އޭގެ ތެރެއަށް ހަކުރު އެޅުވީމަ ހިސާބުން ފެށިގެން މުޅި އޭތި ހަރާބުވެގެން އެދިޔައީ. ދެން މީ އެބޭފުޅުން ފާހަގަކޮށްފައި އޮތީ އަސްލު މީގެ ތެރެއަށް އިތުރު އެއްޗި އެޑް ނުކޮށް އެ އިންނަ ގޮތަށް އޭތި ބޭނުން ކުރުމުގެ ސަބަބުން ހަމަ ވަރަށް ރަނގަޅު މި އޮޕްޝަނެއްގެ ގޮތަށް އަޅުގަނޑުމެން އެބޭފުޅުން ފާހަގަކުރުމަށް އަޅުގަނޑުމެން ސީޒަންކޮށް މި އަންނަ ކަންކަމާ ގުޅިގެން މި އުފެދޭ ތަރުކާރީ މޭވާގެ ބާވަތް. ދެން އެއާއެކީގަ އެބޭފުޅުން ފާހަގަކޮށްފައި އެބަވޭ މި އެކި ވައްތަރު ވައްތަރުގެ މި ތަރުކާރީ މޭވާ ހިމެނުމަށް. އަދި އޭގެ އިތުރުން މި އަޅުގަނޑުމެން މި ފުރުޓްސް އެއްޗިހި ބޭނުން ކުރައްވާ އާފަލު އެއްޗިހި ތޮއްޓާ އެކީގަ ސާފުކޮށްގެން ބޭނުން ކުރުމަށް. އަސްލު ތޮށީގެ ފުދޭވަރަކަށް ގިނަ އަދަދަކަށް މި ފައިބާގެ މިންވަރު އެބަ ހިމެނޭ. ފައިބާއަކީ މީހާ ހަށިގަނޑު މި ފުލްކޮށް ހުރުމަށްޓަކާ ވަރަށް ބޮޑަށް އެހީތެރިވާ އެއްޗެއް. މި ދެންނެވި ބަނޑުހައި ހޫނުކަން ވަރަށް ބޮޑަށް ކުޑަކޮށްދޭ އެއްޗެއް. އަޅުގަނޑުމެން މި ވާގޮތަކީ އަޅުގަނޑުމެން މި އާފަލު ވެސް ތޮށި މަރާފަ މި ބޭނުން ކުރަނީ. ދެން ހުންނަ އެއްޗެއް ތޮށި މަރާފަ. ދެން އޭގެ ހުރޭ އަދި އެހެން ރީޒަންތައް ވެސް. މިސާލަކަށް މި އޭގަ އިތުރު ކެމިކަލްތަކާ އެއްޗިހި މީގަ އެބަހުރޭ އުނގުޅާފަ. ދެން ގިނަ ދުވަހު ބެހެއްޓުމަށްޓަކާ. އެހެން އަޅުގަނޑުމެން މިކަން ހައްލު ކުރުމަށްޓަކާ ހޫނު ފެނުން އެ ދޮވެލާފަ ނޫނީ ސާފުކޮށްލާފަ ބޭނުން ކުރެވިދާނެ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ މި އެބޭފުޅުންގެ މި ރިކޮމެންޑޭޝަންގެ ފާހަގަކުރުމަކީ މިތަކެތި އޭގެ އެންމެ މުހިއްމު ބައި ރިމޫވް ކޮށްފަ އަޅުގަނޑުމެން ބޭނުން ކުރުމުގެ ބަދަލުގަ އޭގެ އިންނަ ބޭރުގެ ތޮށި ފަރަލިއާ އެކީގަ އޭތި ބޭނުން ކުރުމަށް ފާހަގަކޮށްފައި އެބަވޭ. ދެން އެއާއެކީގަ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި ދަޅުގަ ބަންދުކޮށްފަ މި ހުންނަ ކާނާގެ ބާވަތް. އަޅުގަނޑު ދިވެހިރާއްޖޭގަސް މިހާރު ދެން މި ފުދޭވަރަކަށް ގިނައިން ދަޅުގަ ބަންދުކޮށްފަ ހުންނަ މި ތަރުކާރީއާ މޭވާގެ ބާވަތްތައް އެބަ ހިމެނޭ. އެހެންވީމަ އޭގެ ސަބަބުން އަސްލު އެހާ ރަނގަޅު އަޅުގަނޑުމެންނަށް މި އޭގެ އެ ލިބެންޖެހޭ އަސްލު އެ ތާސީރު ރަނގަޅަށް ނުލިބޭނެ ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފައި އެބަވޭ. ދެން އެބޭފުޅުން ވިދާޅުވެފައި ދެން އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ އަސްލު ތަރުކާރީ އަޅުގަނޑުމެން ރާއްޖެ އެންމެ އެކަށީގެންވާ މިންވަރަށް މި ތައްޔާރު މި ނޫފެއްދޭ ގައުމެއްކަމަށް އަޅުގަނޑުމެންނަށް މިސާލަކަށް ދެންނެވިދާނެ. އެހެންކަމަށް ވާނަމަ އެ އެންމެ ފްރެޝްކޮށް މި ހުންނަ ތަރުކާރީ މި އަޅުގަނޑުމެން ނުލިބެނީ ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް މި ދަޅުގަ ބަންދުކުރި އެއްޗިސް ބޭނުން ކުރެވިދާނެ ކަމަށް. އެހެންނަމަވެސް މި މަދުކުރުމަށް ދެން ދިވެހިރާއްޖޭގެ އުފައްދާ ކާބޯތަކެތި ދިވެހިރާއްޖޭގެ އާއްމުގޮތެއްގަ ހަމަ ވަރަށް އަގުބޮޑުކޮށް މި ލިބެނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ އޮޕްޝަން ވެސް ދެވިދާނެ. އެހެންނަމަވެސް ބޭނުން ކުރައްވާއިރު ބައްލަވަންޖެހޭނެ އެއީ އެހާ ރައްކާތެރި އެއްޗެއްތޯ، އެއަށް އަޅާފަ ހުންނަނީ ކޮން އެއްޗެއްތޯ އޭގެ ގިނަ ދުވަހަށް ބެހެއްޓުމަށްޓަކާ. ދެން އެއާއެކީ އެންމެ ފަހު ކަމެއް ގޮތަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ މީގެ ފާހަގަކޮށްފަ މި އޮތީ މި އަސްލު މި ވީޑިއޯ މި ފެންނަ ގޮތަށް މިތަކެތި ރަނގަޅަށް ސާފުކޮށްގެން ބޭނުން ކުރެވުމަށް މި އެބަހުރޭ. މި ދެންނެވި ގޮތަށް ގިނަ ދުވަހަށް މި އެއްޗެއް ރައްކާ ކުރުމަށްޓަކާ މީގެ ބޭރުގަ މި ވެކްސް ކަހަލަ އެއްޗެއް ނޫނީ ބައެއް ކަހަލަ މި ކެމިކަލް ބޭނުންކޮށްފަ، ހާއްސަކޮށް ވެކްސް ކަހަލަ އެއްޗެއް މި އުނގުޅާފަ ހުރީ ކަމަށް ވަންޏާ އާފަލު އެއްޗެއް އަޅުގަނޑުމެންނަށް ހޫނު ފެނުން ދޮވެލީމަ ވަރަށް ފަސޭހައިން އޭތި ފިލައިގެން ދާނެ. އެހެންވީމަ މި ތަރުކާރީ މޭވާ ރަނގަޅަށް ސާފުކޮށްގެން ބޭނުން ކުރުން. މުޅި ޖުމްލަ ގޮތެއްގަ މި ސެޝަންގަ ފާހަގަކޮށްފަ މިއޮތީ މޭވާ ތަރުކާރީއަކީ ވަރަށް މުހިއްމު އެއްޗެއް ކަމަށް. އެހެންވީމަ އެ ބޭނުން ކުރުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި އެކި ކަހަލަ ބަލިތަކުން ސަލާމަތްވުމަށްޓަކާ އެހީތެރިވެދޭ ކަމަށް މީގަ ފާހަގަކޮށްފަ މިއޮތީ. އުއްމީދަކީ ނުވަވަނަ ސެޝަނާއެކީ ބައްދަލުވުމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.